자, 네, 안녕하세요. 개피입니다. 자, 오늘은 행템 합성을 해볼 텐데요. 자, 이렇게 세 쌍을 준비해놨습니다. 참고로 이건 부계정입니다. 자, 부계정 캐릭터는 이렇고 보석은 이거밖에 없습니다. 자, 그리고 행템을 보면 이렇게 다 준비가 되어 있습니다. 자, 첫 번째 합성 기회 가겠습니다. 하나, 원, 투, 쓰리. 자, 있는 게 떴습니다. 자, 쓰레기고요. 자, 이번엔 여행. 딱 봐도 비트초가 나올 것 같지만 자, 슈트초가 떴습니다. 슈 불바디 떴습니다. 자, 구원의 골드를 빼주고요. 자, 이 마지막 기회. 여기서 과연 뭐가 뜰지는 모르겠는데 일단 합성. 도면충. 자, 도면 2개입니다. 다 하나, 둘, 셋. 팔아줄까요? 팔아줍니다. 이렇게 팔면 자, 5만 골드. 올비 5만. 올비 설마 또 자, 강화하러 가겠습니다. 슈불밭에다가 이걸 잠깐만 지금이 수요일이니까 내일쯤에 인기들 다 합성해 보도록 하겠습니다. 자, 이건 내일 뽑도록 하겠습니다. 안녕. 이상 개피였습니다. 자, 좋아요, 구독 감사합니다.